สวัสดีจ้า มาเด้อค่ะ มากินข้าวนำกัน มื้อนี้ซกเล็กจ้า กับข้าวเหนียวฮ้อนๆ นะจ๊ะ ลาบเลือดนั่นแหละจ้า ตาแซ่บบ่ อันนี้ก็บักลิ้นฟ้าแช่แข็ง ผักมีส่ำพี่น้องเห็นเนาะค่ะ แล้วก็บักลิ้นฟ้า หอมแดง ต้นหอม ผักชี สะระแหน่แหน่ อันอยากฮอดทอดไข่ใส่หอมหัวแดงอ่อน ทอดไข่ใส่หอมหัวใหญ่ แต่ว่าซกเล็กก็อยาก เน้นๆ กันมื้อนี้จัดให้ตามคำขอนะคะ ที่แฟนคลับขอมา จัดให้เลยจ้า นะจ๊ะ ไป บ่เว้าหลาย อย่าห่างพี่น้อง ตั้งวงตั้งผ้ากันเลยทีเดียวนะคะ เวลาคุยซกเล็กค่ะ ข้าวร้อนๆ จ้ำเลือดเห็นบ่คะนี่ ซกเล็กจริงๆ ขมแปะตายเว้าเรื่อง บักลิ้นฟ้า ใส่พริกหน่อยกับ นัดบักลิ้นฟ้าเข้าไป สบาย โพดโพพี่น้อง ทอดไข่ใส่อันหัวหอมก็คืออยาก กินกับข้าวเหนียวฮ้อนๆ เนาะ อุ้มผักไว้พี่น้องเอ้ย สินำพาพี่น้อง คุยคักๆ เอาคำใหญ่ๆ จ้า ขมแซ่บ แช่แข็งไว้ก็แซ่บด้วยจ้ะ จ้ำเลือด ใส่หลายอยู่แต่ว่าอันข้าวคั่วมันดูด แซ่บค่ะ ขมอำลำ ดีแท้ๆ ดีวัวแท้เลยนะ ใส่ลงไปน่ะ เขามีดีงัวเป็นของเจ้าของ มันก็แซ่บเบิดจาระตีเท่านั้นแหละพี่น้องเอ้ย กับก้อย บางคนเพิ่นก็เอิ้นก้อยเลือด บางคนเพิ่นก็เอิ้นซกเล็ก มื้อนี้สารคามน้ำบ่ต้อง จังใดจังว่าซั่นติ บ่มีเป๊ก บ่มีกึบ รอลาบเลือดโดยบ่มีแนวดับคาวเลย สุดพลัง ทอดไข่ใส่หอมก็แซ่บ หวาน ใส่หอมหัวใหญ่นี่สิหวาน เมนูนี่ประจำก่อนไปโรงเรียน คุย อันบักลิ้นฟ้าเนี่ยนะ กินคู่กับก้อยมันละเผ็ดเผ็ดพี่น้อง เผ็ดอยู่เด้บักลิ้นฟ้า แล้วมันหักเข้ากัน สะใจ สะใจจริงๆ ค่ะ อยากให้บอก หอมแดงใหญ่นี่กินกับก้อย หวานเจื้อยๆ พี่น้อง ตอนใหญ่ๆ คำใหญ่ๆ อันนึง ปั้นเอา ปั้นเอา โอ้ย มาเด้อจ้า คันคนกินดิบก็ว่าแซ่บ คันคนบ่กินดิบก็ว่ายี่เนาะ กินเป็นตาย้านแท้ค่ะนะ โดนแล้วบ่ได้กินก้อย บ่ได้กินซกเล็ก พี่น้องขอมา จัดให้ เผ็ด เผ็ดขึ้นหู เอาบักพริกมากัด ไปบ่รอด เผ็ดหลาย ลืมไปว่า แต่ก้อยก็เผ็ดแล้ว มาพ้อบักลิ้นฟ้าแฮ่งเผ็ดตื่มใส่กัน แต่ว่าคันกินของดิบ คันเฮาบ่กินเผ็ดบ่แซ่บเด้ มันคาว บักพริกสิซอยเป็นตัวขับคาวค่ะ พริกขั่วใหม่ๆ ข้าวขั่วใหม่ๆ เฮ็ดก้อยมันจั่งแซ่บ ลาบคือกัน พริกต้องขั่วใหม่ๆ ข้าวขั่วใหม่ๆ แซ่บคัก มันสิหอม แล้วมันสิชูโรงพี่น้อง ชูรสชาติขึ้น เห็นไหม มันฟัง บักลิ้นฟ้าดิบ หั่นๆๆ แล้วก็แบ่งใส่ถุง เข้าช่องฟรีซ ออกมากินยังแซ่บคือเก่าค่ะ มื้อแซ่บสมใจอยาก พี่น้องทางภาคเหนือเพิ่นว่าซ่าว่าลู่เนาะ ทางภาคเหนือว่า แต่ว่าของเพิ่นสิใส่อัน ใส่บักแว่น ในพริกลาบ แซ่บ มันสิเผ็ดหอมไปอีกแบบนึงค่ะ ผู้กินใหม่ๆ นี่สิบ่ชิน บ่ชินกิน แต่คันว่ากินดุๆ นี่มันชิน มันแซ่บบัดนี้ ติดรสแล้ว อาหารบางอย่าง เราต้องลองกินหลายๆ เทื่อพี่น้อง ลางคนก็ชอบไปเลย บางคนก็หลายเทื่อแล้ว คันบ่ชอบก็บ่ฝืนเนาะ ลองนำเขา เราถึงจะคุยกับเขารู้เรื่อง คุณเด้ โอ้ย เผ็ด เผ็ดขี้หนู บ่ซ่างบ่หาย ลองมึงเด้อ ผู้ใดบ่เคยกินบักลิ้นฟ้าใส่ลาบใส่ก้อย เผ็ดเอาอีหลี มันเผ็ดแซ่บ จักมันเป็นจั่งใด มันคือเผ็ดใส่กันบุ มันกินกับป่นคือบ่เป็นจั่งใดอะ มันกินกับก้อยก็เป็น เกลี้ยงเป็นชิ้นพี่น้องเอ้ย โอ้ย อิ่มค่ะ ข้าวเกือบไม่ติด กินข้าวมื้อนี้ได้เอาน้ำรองคอ เผ็ด งึดหลาย ซุเทื่อบ่ได้มาเอาน้ำใส่คอปานนี้เด้อ โอ้ย ละแซ่บโพด แซ่บโพด แซ่บ บ่มีหม่องสิเว้า เนื้อก็พลอยๆ มื้อนี้ ซื้อเนื้อ โอ้ ซื้อเนื้อว่ะ ซื้อเนื้อถืกมื้อนี้ ซื้อเนื้อถืก ชิ้นงาม คำสุดท้าย อิ่มคักอิ่มแน่พี่น้องเอ้ย บาด มีแรงสู้ไปอีกหนึ่งวัน และรักจากใจนะคะ รักนะจุ๊บๆ กินให้แล้วนะจ๊ะ สำหรับก้อยเนื้อ หรือซกเล็กเลือดเนาะ บ๊ายบายจ้า